परमेश्वर शक्ति स्वरूपिणी नारायण नमस्ते श्री शक्ति स्वरूपिणी माता श्री वेलकल्लम्మ देव కుంకుమార్చన సర్వదేవతల కుంకుమార్చన ఓం శ్రీ విఘ్నేశ్వరాయ నమః. ఏంటమ్మా తీసుకోండి. ఇట్లా ఎప్పుడు ఇట్లా కాదు, ఇట్లా వేస్తే కోపం ఇట్లా అనాలి. ఎప్పుడైనా చల్లేటప్పుడు కూడా ఇట్లా చల్లుతారు, ఇట్లా కాదు ఇట్లా చల్లాలి. అమ్మారు కోపం కానొస్తుంది ఇట్లా చల్లితే, అంటే అది భిక్షం వేసినట్ట. అందుకోసమే ఇట్లా తీసుకొని ఇట్లా ఇట్లా అనాలి. ఇట్లా ఓం శ్రీ విఘ్నేశ్వరాయ నమః, ఓం గణపతాయ నమః, ఓం శివుడాయ నమః, ఓం మృత్యుంజయాయ నమః, ఓం దక్షిణమూర్తాయ నమః, ఓం వీరభద్రాయ నమః, ఓం నాగేంద్రుడాయ నమః, ఓం చంద్రుడాయ నమః, ఓం శ్రీ ఆంజనేయ స్వామాయ నమః, ఓం సుబ్రహ్మణ్య స్వామాయ నమః, ఓం శ్రీ బ్రహ్మణ్య స్వామాయ నమః, ఓం వల్లాయ నమః, ఓం దేవతాసేనాయ నమః, ఓం అంగారకుడాయ నమః, ఓం రాఘవాయ నమః, ఓం కేతువాయ నమః, ఓం విష్ణుమూర్తాయ నమః, ఓం శ్రీ సత్యనారాయణ నమః, ఓం శ్రీరామాయ నమః, ఓం సీతాయ నమః, ఓం శ్రీకృష్ణాయ నమః, ఓం శ్రీ గురువాయ నమః, ఓం రంగనాథాయ నమః, ఓం సుదర్శనాయ నమః, ఓం బుధుడాయ నమః, ఓం శ్రీ లక్ష్మీ నరసింహస్వామాయ నమః, ఓం శ్రీ సాయిబాబాయ నమః, ఓం దత్తాత్రేయాయ నమః, ఓం రాఘవేంద్రాయ నమః, ఓం శ్రీ సత్యసాయిబాబాయ నమః, ఓం శ్రీ ఆయ నమః, ఓం గరుడాయ నమః, ఓం ఓం శ్రీ శక్తి స్వరూపిణి మాతా అన్నపూర్ణేశ్వరాయ నమః, ఓం జై శక్తి, ఓం సత్య కల్తీ భగవానాయ నమః, శంకరాయ నమః, ఓం శ్రీ అంబికా దేవాయ నమః, ఓం పార్వతీ దేవాయ నమః, ఓం కనకదుర్గాయ నమః, ఓం భవానాయ నమః, ఓం కన్యకా పరమేశ్వరాయ నమః, ఓం సంతోషి మాతాయ నమః, ఓం గోమా